जय बांगला जय बांगला जय बांगला। नमस्कार आलू चाषी बंधुरा, আপনারা দেখছেন ভারত পটেটো বাংলা। আমি আপনার আলু চাষী হিতৈষী বন্ধু শেখ আমির আলী। যে গ্রামে এসছে এই গ্রামের নাম হচ্ছে মোহাম্মদপুরম লাইয়া, থানা জাহানগঞ্জ, জেলা ফারুখাবাদ, উত্তরপ্রদেশ। এই স্পটটায় নিয়ে এসছি। এই স্পটে যে আলু গাছ আপনারা দেখছেন, এই গাছের বয়স হচ্ছে 1 মাস 16 দিন, 1.5 মাস বা 1 মাস 14 দিন, 1 মাস 14, 15, 16। একই কৃষকের 3টে জমি 10 বিঘে মিলিয়ে ওনার 3টে জমিতে উনি 10 বিঘে চাষ করেছেন। আরও একটা কৃষকের এই মাঠেতেই আমি ভিডিও শ্যুট করেছিলাম, কিন্তু সেটা আমার ডিলিট হয়ে গেছে বলে আপনাদেরকে দেখাতে পারলাম না। তেনার আবার এনার থেকে আরও 5 দিন বয়স বেশি, আর তেনার একটাও আলু ধরে না। এনার তো ছোট একটু দেখা দিয়েছে, ওনার দেখা পর্যন্ত দেয়নি। আমার প্রচুর আফসোস সেই ভিডিওটা দেখাতে না পারার জন্য। আমি খুব দুঃখিত এবং লজ্জিত। তো পুরো ভিডিওটা আপনারা দেখবেন। এই ভিডিওটা দেখলে ফারুখাবাদের নতুন আলু কতদিনে বাজারে আসবে সেই সম্বন্ধে আপনাদের একটা বিশাল অভিজ্ঞতা হয়ে যাবে। তো আপনারা আপনার নিজস্ব চ্যানেল ভারত পটেটো বাংলা চ্যানেলকে লাইক করবেন, বেশি বেশি করে আলু কৃষককে শেয়ার করবেন। আর যিনি এখনো চ্যানেলটি সাবস্ক্রাইব করেননি, অবশ্যই চ্যানেলটিকে সাবস্ক্রাইব করে অল নোটিফিকেশন টিপে দেবেন। সমস্ত ভিডিও আপনার কাছে চলে যাবে। যথেষ্ট বুঝতে পারবেন যে উত্তরপ্রদেশের নতুন আলু কতদিন পর বাজারে আসবে। আর আপনাদিকে ভারত পটেটো বাংলার প্রতিনিধি আমি শেখ আমির আলী। আমি আপনাদিকে যেটা দেখাচ্ছি একদম 100% সঠিক, কোনো ভুল তথ্য আপনাদিকে আমি দেব না, আর কোনোভাবে মিসগাইড করব না। প্রথম যে জায়গায় আলু চাষ হয় তিরবা। আগামীকাল তিরবায় হাজির হব। তিরবার ভিডিও আপনাদের উদ্দেশ্যে আমি বানাবো, এবং সঠিক সত্য তথ্য। কোনো জমিতে যদি বড় সাইজের আলু হয়ে থাকে সেটাও আমি আপনাদেরকে দেখাবো। কোনো তথ্য গোপন হবে না, সমস্ত তথ্য হবে ওপেন। उठाइए ना, उठा के नहीं है फिर गाड़ दीजिएगा, है ही नहीं। एक झाड़ उठाइए ना, जो है एक झाड़ उठाइए ना, एक झाड़ उठाइए। क्या भरना? हाँ, जो ज्यादा पड़ा है। और तो मतलब ये कितना टाइम लगेगा इसमें? 1 महीना में तैयार हो जाएगा। और 1 महीना लगेगा? मतलब 2.5 महीना में खुदाई होगा। तो गर्मी का वजह से, हाँ, लगन कम है अभी। गर्मी का वजह से कम है। नहीं ठंड रहा था तो और भी आलू फूल जाता ना। तो फूल जाते खूब। तो ये जो कोल दिखाई दे रहा है, ये कौन सा कोल है? पीडी कोल्ड। पीडी कोल दिखाई दे रहा है ना। पीडी कोल का पीछे वाला क्षेत्र है। और तो आपका साथ और किसी का है ना? आपका गांव का अंदर आप ही का फास्ट है? नहीं, और है लोगों के, और भी है। चलिए आप दूसरा खेत जाते हैं, आपका दूसरा खेत का भी जायजा लेते हैं। जो वाला है, चलिए ना। तो इस साल आलू का क्षेत्रफल घट रहा है या बढ़ रहा है? क्षेत्रफल तो बढ़ रहा है ना। पिछले साल से ज्यादा आलू का खेती हो रहा है। हमारे यहाँ तो हर साल पूरी आलू होती खेती है। ये है, यह एक बड़ा झाड़ देख के आप उखाड़िए, बड़ा देख के जो आपको सबसे मजबूत लगा। बना लोगों में इसमें अभी बना नहीं, जो तरह है ये। अभी इसमें भी वही टाइम लगेगा ना। हाँ, वही टाइम, वही बजाय। तो 1 महीना प्लस लग जाएगा ना। हाँ, 1 महीना प्लस लग जाएगा। तो पिछले यहाँ आपका यहाँ गेहूं भी तो होता है ना? गेहूं करेंगे इसमें। और आलू खुदाई के बाद? हाँ, आलू खोद के गेहूं करेंगे। और आलू का साथ साथ गेहूं होता नहीं? हाँ, आलू खोद के गेहूं करेंगे। आलू खोद के गेहूं। चलिए आपका दूसरा
वही खेत में जाएंगे, उसी खेत भी देखेंगे। आज थोड़ा हवा आ रहा है, नॉर्थ का हवा आज से आने लगा है, तो हमको तो लग रहा है ठंड आ ही जाएगा ना। ठंड तो नहीं पड़े, ठंड पड़ रही तो वाले लो तो कुल हो जाता वो। लेकिन देखिए अभी तो नॉर्थ का हवा आ रहा है ना, उत्तरी दिशा का हवा आ रहा है। ये हवा नहीं था, हाँ ठंड वाली हवा आ रही है। तो आज हवा आ रहा है, हवा ठंड बढ़ेगा तो आलू भी फूलेगा। ये है, इसका भी एक बड़ा सा मोटा सा इसमें भी वही पोजीशन है। अभी नहीं उठाइए, उठाइए ऊपर ऊपर उठाइए। अभी लोगों नहीं, एक भी नहीं बना इसमें, नहीं एक ही साथ का है। हाँ है साथ ही साथ, एक दिन आगे पीछे, मतलब एक रोज आगे पीछे। दो खेत में ट्यूमर बना है, इसमें ट्यूमर बना नहीं, वही बोलिए। गर्मी में नहीं ट्यूमर बना, गर्मी का वजह से बेल बड़ा हो गया। हाँ बेल बड़ी हो गई, बेल बड़ा हो गया, लेकिन आलू जमे नहीं। क्या पानी लगा है इसमें? दो लग गए, तीसरा पानी लगने को, तीसरा पानी लगने को, उसमें 3 लग गए। और उसमें 3। तो आपका क्षेत्र में कच्चा आलू का बुआई ज्यादा हुआ या पक्का का? कच्चे के ज्यादा है, कच्चे के ज्यादा है। और सर तो इस साल आपका गांव में पुखराज आलू का खेती ज्यादा हो रहा है या पुखराज ख्याति बराबर है? पुखराज ख्याति बराबर है। और हालैंड चिप्सोना? हालैंड नहीं होता, हालैंड चिप्सोना होता है। चिप्सोना होता है। चिप्सोना का मतलब खेती ज्यादा हो रहा है या ख्याति का ज्यादा? ख्याति ज्यादा है, ख्याति ज्यादा है आपका क्षेत्र में। तो हमको एक किसान बोल रहा था इस साल हमारा इधर चिप्सोना का खेती ज्यादा हो रहा है। होता है यहाँ कच्ची सीजन के लिए होता है ना, कच्ची में तो पुखराज और ख्याति जी होते हैं। और पुखराज ख्याति मतलब ये कच्ची में खुदाई हो जाएगा। और कौन सा मंडी में आप भेजते हैं आलू? मंडी में पुखराज ख्याति होते हैं, चिप्सोना तो कोल में डालते हैं। और चिप्सोना कोल में जाएगा, लेकिन ये जो पुखराज ख्याति जो मंडी फरुखाबाद मंडी में भेजते हैं, सातनपुर मंडी, सातनपुर फरुखाबाद मंडी। और ये आलू हार्वेस्टिंग का बाद ये गेहूं का बुआई हो जाएगा। हाँ गेहूं बुआई होगी। तो मतलब आधा से ज्यादा तो मतलब पुखराज ख्याति का खेत लग रहा है। आधे से ज्यादा है, आधे से ज्यादा है। और पोल में जाने के लिए तो पक्की सीजन वाला आलू का खेती। आलू चाषी बंधुरा এই ভদ্রলোক যেটা বললেন উনি 10 বিঘে পুখরাজ আলু চাষ করেছেন। 3টে জমি মিলে 10 বিঘে জমি, 3টে জমি উনি একটা একটা করে মোটা মোটা গাছ দেখে তুলতে বললেন, উনি দেখালেন, আপনারা দেখলেন। ওনার আলু গাছের বয়স হচ্ছে এই মুহূর্তে 1.5 মাস প্লাস বা 1.5 মাসের থেকে একদিন কম। 1 মাস 14 দিন, 1 মাস 15 দিন, 1 মাস 16 দিন বয়স। তো কিছু জমিতে সবে মাত্র সামান্য একটু অঙ্কুরের দেখা দিয়েছে, আর এই জমিটা তো একটু অঙ্কুরের দেখা দেয়নি। আবার ইনি তুলে দেখাচ্ছেন একটা, এই দেখুন কিচ্ছু নেই, কিচ্ছু নেই, একদম প্লেন সাদা, কিচ্ছু নেই। তা ওনার জমি দেখলেন। আপনাদেরকে আমি যেটা বোঝাতে চাইছি যে নতুন আলু বাজারে আসবে কবে? নতুন আলু বাজারে আসতে গেলে কমের উপরে এখন 1 মাস টাইম লাগতে হবে। আর আজকে সবে মাত্র একটু উত্তরে হাওয়া দিয়েছে, দিতে একটু শীত অনুভব হচ্ছে, একটু হালকা শীত অনুভব হচ্ছে।
আমি যে টি শার্ট পরে বেরিয়েছি হাফ হাতা, আর হাফ হাতা টি শার্ট পরে বেরোনো যাবে না, ফুল হাতা জামা পরে বের হতে হবে। এই রকম ওয়েদারটা এসছে। এবার এই ওয়েদারে আমারও মনে হচ্ছে যে এই ওয়েদারে আলুটা কিন্তু এবারেতে জমাট বাঁধবে বা আলু মোটা হবে। সময় দিতে হবে মিনিমাম 1 মাস। 1 মাস আপনি ধরুন ডিসেম্বরের 15 তারিখের পর এই জমি আলু ভাঙার কথা চাষিকে ভাবতে হবে, তার আগে চাষি আলু ভাঙতে পারবে না। এইটা মোটামুটি ফারুকাবাদ ডিস্ট্রিক্টে ম্যাক্সিমাম একই পজিশন। আমি যা ঘুরে ফিরে নিজে চোখে দেখছি বা আপনাদেরকে দেখাচ্ছি, সেম চিত্র সর্বত্রই। আর আগামীকাল আমি তিরবা, পরশু নাদেমু, যেখানে ফার্স্ট আলুর চাষ হয় সেই এরিয়া দেখাবো, তারপর মোহাম্মদাবাদ দেখাবো এবং নিজেও দেখবো প্লাস আপনাদেরকেও দেখাবো যে কেন পুরনো আলুর দাম বাড়বে, কোল্ড স্টোরেজ আলুর দাম কেন বাড়বে। আমি বাড়বে বললেই তো আর বাড়বে না, কি কারণে বাড়বে সেই কারণটা আপনাদেরকে পুঙ্খানুপুঙ্খভাবে দেখাচ্ছি, যাতে বাস্তবটা দেখে আপনাদেরও মনে জোর আসে যে আমির ভাই যেটা বলছে সেটা মুখের কথা নয়, বাস্তব সঠিক। আর এই ভারত পটেটো বাংলা চ্যানেলে যে খবর আপনারা পাবেন 100 সঠিক, কোনো ভুল তথ্য আপনারা এই চ্যানেলে পাবেন না। আর কোনোভাবে কোনো আলু কৃষককে, কোনো লোডারকে, কোনো কোল্ড স্টোরেজ মালিককে মিসগাইড করার জন্য এই চ্যানেল নয়, সর্বদা সত্য। যদি আলু মোটা হতো সেটাও আমি দেখাতাম। আমি আপনাদের আলু চাষি পরিবার থাক আনন্দ আনন্দ মহা আনন্দে।